އަޅުގަނޑު ފައިކަސް ބެންޖަމީނާ ނުވަތަ ވީޕިން ފިގްއާ ބެހޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުހަބާ. އަދި ބުނެލާނަން އިނގޭތޯ، އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ ވަރަށް ގިނަ ބޭފުޅުން އަދިވެސް އަޅުގަނޑުގެ ޗެނެލްއަށް ސަބްސްކްރައިބް ނުކުރައްވާކަން. ހިނގަވާ ދެއްތޯ އަޅުގަނޑަށް މި ޗެނެލްއަށް ސަބްސްކްރައިބް ކޮށްލަ ދެއްވަން. އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭނެ އިނގޭތޯ އެކަންތައް ކޮށްދެއްވައިފިއްޔާ. އާދެ، ފައިކަސް ބެންޖަމީނާއަކީ ބޮޑު ގަހެއް އިނގޭތޯ. އަޅުގަނޑު ގަހެކޭ މި ބުނަނީ އެއްކަލަ ހަމަ ބޮޑުކޮށް ހެދޭ ގަހަކަށް ވާތީ އިނގޭތޯ. މި ގަސް މިހިން ގާތްގަނޑަކަށް އަނެއް 5 ފޫޓު ވަރަށް ބޮޑުވޭ އިނގޭތޯ. މި ހެދޭ ހަމަ ގަހެއްހެން. މިހާރު މި އެހެން ގަސްގަހުގަ ހުންނަނީ އެއްކަލަ ތަންކޮޅެއް ތަނޑިވެސް އަނެއް ވަރުގަދަ ނޫންކޮށް ދެއްތޯ. މި ހުންނަނީ ތަންކޮޅެއް ތަނޑި ވަރުގަދަ. އެހެންވެ އަޅުގަނޑު ގަހެކޭ މި ބުނެލީ. މިހިރީނުންތޯ ތަނޑި ވަރުގަދަވެފަ، ގާތްގަނޑަކަށް 5 ފޫޓު ވަރަށް މީތި ބޮޑުވާނެ އިނގޭތޯ. މި ގަސް ބޮޑުވާނެ. ފައިކަސް ބެންޖަމީނާ އަސްލު ވަރަށް ގިނަ އޮފީސްތަކުގަޔާ މިހިން ތަންތަނުގަ ރީއްޗަށް ވަރަށް ހައްދާ މި ގަސް އިނގޭތޯ. އެއީ އެތެރޭގަ ބަހައްޓާލަން ތަންކޮޅެއް ރީތި ކަހަލަ ގޮތެއް ހުންނަ ގަހަކަށް ވާތީ ވަރަށް ގިނަ އޮފީސް ތަންތާގަ މި ފައިކަސް ބެންޖަމީނާ ބަހައްޓާފަ ހުރޭ އިނގޭތޯ. އަޅުގަނޑު އަތުގަ މިހިރީ އަނެއް ދެ ވައްތަރެއް، މީގެ ވެސް ހުރޭ އަދި ދެތިން ވައްތަރެއް. މި އަޅުގަނޑު އަތުގަ ހުރި މި ފައިކަސް ބެންޖަމީނާ ގްރީން. އަޅުގަނޑު ކުޑަކޮށް އަވި ޖެހިގެން މިއުޅެނީ އަނދާފަ މިހިރީ މި ފެހި ގަސް އިނގޭތޯ. ދެން މިހިރީ ވެރިގޭޓެޑް ވައްތަރު. ނިކަން ބައްލަވާ ވަރަށް ރީތި ގޮތެއް ހުރޭ ނޫންތޯ. ވެރިގޭޓެޑް ވީމަ ވާގޮތަކީ މީގަ މި ފަތްތައް މި ހުންނަނީ ވަރަށް ތަފާތު ގޮތަކަށް ނޫންތޯ. މިވެސް ހަމަ ވެރިގޭޓެޑް އަޅުގަނޑު އަނެއް ކުރިން ހައްދާފަ ހުރި ތިން ގަސް މި. އެކަމަކު މީތީގެ އަދި ވެރިގޭޝަން ތަންކޮޅެއް ކުޑަކޮށް މިއުޅެނީ. މި ގަހުގަ މި ހުންނަނީ ވަރަށް ރީތި ގޮތެއް ހުރޭ ނޫންތޯ ފަތްތަކުގަ. އަޅުގަނޑު ބުނެލާނީ ހަމަ ހައްދާލަން ވަރަށް ފަސޭހަ ރީތި ގަހެކޭ. އެހެންނޫންތޯ؟ ބަލާލަން ވަރަށް ރީއްޗެއް ނޫންތޯ ފަތްތަކުގަ މި ހުންނަ ރީތި ރީތި ޝޭޑްތަކަކުން ވަރަށް ރީތި ގަހެއް ނޫންތޯ ހައްދާލަން. ފައިކަސް ބެންޖަމީނާއަކީ ވެސް މާ ގަދަ އަވި ބޭނުންވާ ގަހެއް ނޫން އިނގޭތޯ. އިންޑޯ ޕްލާންޓެއް ދެން އަނެއްހެން ގޭތެރޭގަ ބަހައްޓާ ކަމުގަ ވިޔަސް ވެސް އަވި ކޮންމެސް ވަރަކަށް ބޭނުން ވާނެ. އަވި ނުވަތަ އަލި ލިބޭ ކަހަލަ ތަނެއްގަ ބަހައްޓާލަން ވާނީ. ދެން ބަލަމާ ހިނގާ އެއްކަލަ ފެން އެޅުމުގެ ކަންތައް. ހަމަ ފެން އަޅުއްވަން ޖެހޭނީ ހަމަ ކުރީގަވެސް އަޅުގަނޑު އިންޑޯ ޕްލާންޓްސްއަށް ބުނާހެން މިފަހަރު މި ގަހުގެ ވެލިގަނޑު އެއްކޮށް ނުހިކެނިސް ފެން އަޅުއްވަން ޖެހޭނެ އިނގޭތޯ. ޕޮޓުތެރެ ވެލިގަނޑު އެއްކޮށް ނުހިކެނިސް ފެން އަޅާލަން ޖެހޭނެ. އެކަމަކު ހަމަ މާ ގިނައިން ފެން އެޅިއްޖިއްޔާ ވެސް ގަސް ހަލާކުވުމުގެ ޗާންސް ބޮޑުވާނެ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ހިކުނީމަ ފެން އަޅުއްވާނީ. އެކަމް އެއްކޮށް ނުހިކެނިސް އިނގޭތޯ. ދެން ބަލާލަމާ ހަމަ މި ގަހުގެ ވެސް އެއްކަލަ ވެލިގަނޑު ތައްޔާރު ކުރާނެ ގޮތް. އަޅުގަނޑު ހަމަ ބުނެލާނީ ހަމަ ވެލިގަނޑު، މި ޕޮޓް ބަލާލަމާ. ވެލިގަނޑު ހަމަ ވަރަށް ލޫސް ކަހަލަ ވެލިގަނޑެއް ތައްޔާރު ކުރައްވާށޭ. މިހިރީ ނޫންތޯ މިހާރު މިއަދުވެސް ހެނދުނު އަޅުގަނޑު މިހިރީ ފެން އަޅާފަ. އެކަމަކު ވެސް މިހިރީ ވަރަށް ލޫސް ކޮށްނެއް ނޫންތޯ. އޭރުން އެއްކަލަ ފެން ގިނައިން މީގަ ހަރުލާފަ ނުހުންނާނެ. އަވަހަށް ފެންކޮޅު އަޅާލާއިރަށް އޭތި ހިކޭނެ އިނގޭތޯ އެއްކަލަ ވެލިގަނޑު ލޫސް ކަމަށް ވެއްޖިއްޔާ. އެގޮތަށް ވެލިގަނޑު ތައްޔާރު ކޮށްލައްވަން ވާނެ. ދެން ހަމަ ބަލާލަމާ މި ގަސް ހައްދަން، ހައްދާށޭ އަޅުގަނޑު މި ބުނާ ގޮތަކީ އިތުރު ގަސް ގިނަ ކުރުމަށް މި ގަސް އިތުރު ކުރުމަށް ހަދާނީ ކިހިނެއްތޯ އިނގޭތޯ. މީގެ ވެސް ހަމަ ގޮފިކޮޅު ހަމަ ބުރިކޮށްގެން ހަމަ މިތަނުން ހަމަ ގޮފިކޮޅު ބުރިކޮށްލައިގެން ހަމަ ފެނަށް ޖަހައިގެން، ފެނަށް ޖެހީމަ ވެސް މޫ ފައިބާނެ. ދެން ހަމަ ވެލީގަ ވެސް އިންދާލީމަ ރަނގަޅުވާނެ. އަޅުގަނޑު ދައްކާލާނަން. އަޅުގަނޑު ވެސް އަނެއް ފެނުގަ ވެސް ޖަހާފަ، މި ފެނުގަ ޖަހައިގެން މޫ ލައްވާފަ، ދެން އަދި ވެލީގަ ޖަހާލީމަ ވެސް ހަމަ ވަރަށް ރީތިކޮށް މޫލާ އިނގޭތޯ. ބަލާލަމާ އަޅުގަނޑު އިންދާފަ ހުރި. މިހިރީ އަޅުގަނޑު ވެލީގަ ޖަހާލާފަ ހުރި އަނެއް ގަސްކޮޅެއް، ކުރިކޮޅެއް އޭގެ. ބަލާލަމާ ދެއްތޯ މީތި ހުރީ އަނެއް މޫލާފަތޯ. ބަލާލާނަން. އަޅުގަނޑަށް ހީވަނީ ފެނުގަ ވެސް ޖަހާފަ ހުންނާނެ. އެކަމަކު މީތި އަޅުގަނޑަށް ހީވަނީ ކާމިޔާބުހެން. އަޅެ ބަލާލަމާ. މި ހަމަ އެ ފައިކަސް ބެންޖަމީނާގެ ކުރިކޮޅެއް. ނިކަން ބައްލަވާ. މިއޮތީ ހަމަ ރޫޓް ރީތިކޮށް އައިސްއެއް ނޫންތޯ މިއޮތީ. ހަމަ އެއްކޮށް މިއޮތީ. ހަމަ މީ އޭގެ ގޮފިކޮޅެއް. ވަރަށް ރީތިކޮށް، ވަރަށް ރަނގަޅަށް ހަމަ ރޫޓްތައް މިހިރީ ފައިބާ. އެހެން ނޫންތޯ؟ އިނގޭތޯ؟ ދެން ހަމަ މީތިކޮޅު ހަމަ އިންދާލަންވީ. އަޅުގަނޑު މި ދެންމެ ދައްކާލި ކުރިކޮޅު މި ރޫޓް ލާފަ ހުރީމަ އަޅުގަނޑު މީތި އިންދާލާނަން. އިނގޭތޯ؟ އަންގިއެއް ލައްވާލާނަން. މިހިރީ އަޅުގަނޑު ހަމަ ވެލިގަނޑެއް ތައްޔާރު ކުރަން ރެޑީ ކޮށްލާފަ. ބުނެލަދޭނަން މި ވެލިގަނޑަށް އަޅުގަނޑު އަޅާލާފަ މިހިރަ އެއްޗިހި. އިނގޭތޯ؟ އަންގި ލައްވާލާ. މިހިރީ އިނގޭތޯ ހަމަ މީ ސޭންޑް. މިހިރީ ލީފް ކޮމްޕޯސްޓް. އަޅުގަނޑު އެއްކަލަ ތައްޔާރު ކުރާ ލީފް ކޮމްޕޯސްޓް. މިހިރީ ކޮކޯޕީޓް، ޕާލައިޓް. ދެން މިއަށް އަދި މި ކޮކޯ ޗިޕްސް ކޮޅެއް އަޅާލާނެ. އިނގޭތޯ؟ މީތި އެއްކަލަ ބޮޑަށް މީތި ލޫސްކޮށް ހުންނާނެ އޭރުން. އެހެންވެ މި ޗިޕްސް ކޮޅެއް، ކޮކޯ ޗިޕްސް ކޮޅެއް މީތިކޮޅު އަޅާލާފަ ދެން ހަމަ ހުރިހާ އެއްޗެއް އެއްކޮށް މިކްސް ކޮށްލާނެ. އިނގޭތޯ؟ ދެން މި ޕޮޓު، ޕޮޓުގެ ތެރެއަށް ހަމަ ކުރީގެސް އަޅުގަނޑު ދައްކާލި ގޮތަށް ދާކޮޅެއް ލާފަ، އެއީ އެއްކަލަ ވެލިގަނޑު ފައިބައިގެން ނުދާ ގޮތަށް ހަމަ ކޮކޯ ޗިޕްސް ކޮޅެއް އަޅާލާ. އިނގޭތޯ؟ އަޅާލާފަ މީތި މިކްސް ކޮށްލަން ޖެހޭ. ވެލިގަނޑު އެއްކޮށްލަން އެއްކަލަ މި ތަންކޮޅެއް ފުންކޮށް ހުރި ތައްޓެއްވީމަ މިއަށް އަޅާލާފަ މިކްސް ކޮށްލާފަ. ޕާލައިޓް މިހިރީ ތަންކޮޅެއް ގިނަ. އިނގޭތޯ؟ މިހާރު މި އަޅާފަ ހުރި އެއްޗިހިން ހަމަ ގާތްގަނޑަކަށް ވަރަށް ލޫސްކޮށް މި ވެލިގަނޑު އިންނާނެ. އެއްކަލަ ކޮކޯ ޗިޕްސް ކޮޅެއް ވެސް ބޭނުން ކޮށްލާފަ ހުރީމަ. ދެން މީގަ މިހިރީ އެއްކަލަ ފަރޓިލައިޒާއެއް ގޮތަށް ހަމަ ލީފް ކޮމްޕޯސްޓް ވެސް އަޅާލާފަ. އޯކޭ، މިހާރު މިހިރީ ތައްޔާރުވެލާ. ދެން ހިނގާ އަޅާލަމާ ދެއްތޯ. ފުރަތަމަ އަޅާލާފަ. ދެން ކުޑަކޮށް އޮއްބާލާފަ. ދެން ހަމަ އެއްކަލަ ގަސް ބައިންދާލާނަން. އިނގޭތޯ؟ މެދުގަ ހަމަ ގާތްގަނޑަކަށް ބައިންދާލާފަ ވަށައިގެން ހަމަ ވެލިކޮޅު އަޅާލާ ބާރުކޮށްލާނެ. ގިނައިން ހަމަ ވެލި އަޅަމުން އެއްކަލަ މީގަ އެއާ ޕޮކެޓްސް ނުހުންނަ ވަރަށް ހަމަ ބާރުކޮށްލާފަ، ވެލިގަނޑު ބާރުކޮށްލާފަ، ރަނގަޅަށް އިންދާލާނެ. މިހާރު ރަނގަޅު. އޯކޭ. ނިކަން ބަލަ. ހަމަ އާ ގަހެއް މި ހެދުނީ. ވަރަށް ފަސޭހަ އިނގޭތޯ ހައްދާލަން. ދެން ހަމަ ފެން އަޅާލަންވީ. މިހާރު މިހިރީ އިންދާލާ ނިމިފަ. ދެން ފެންކޮޅެއް އަޅާލަން ޖެހޭ. އިނގޭތޯ؟ ފެން އަޅާލާފަ ބަހައްޓާލަން ޖެހޭ. ހަމަ ރީތިކޮށް ވަށައިގެން މަޑުމަޑުން ފެންކޮޅެއް އަޅާލާފަ. ރީއްޗެއް ނޫންތޯ؟ ހަމަ ދުވަސްކޮޅެއް ވާއިރަށް ހަމަ މިގޮތަށް ރީތިކޮށް ހެދި ހަމަ ބޮޑުވާނެ. އިނގޭތޯ؟ ހަމަ އިތުރު ގަހެއް މި ހެއްދުނީ. ދެން އަދި ބުނެލާނަން އިނގޭތޯ، މި ބޮޑެތި ގަސްތަކަށް ވެސް ހަމަ އާންމުކޮށް ކޮންމެ ދުވަހަކު މިހިން އަނެއް ފެން މިގޮތަށް މިސްޓް ކޮށްލަން ވާނެ އިނގޭތޯ. އޭރުން ގަސްތައް ތަންކޮޅެއް ތާޒާކޮށް ރީތިކޮށް ހުންނާނެ. އެހެންވެ އަޅުގަނޑު ކޮންމެ ދުވަހެއްގަ ވެސް ހަމަ މި ފައިކަސް ބެންޖަމީނާގެ ހުރިހާ ގަސްތަކަށް ވެސް އަޅުގަނޑު ހަމަ މިހެން މިސްޓް ކުރަން އިނގޭތޯ. މިހެން ފެން ބުރުވާލަނީ ހަމަ ދުވާލަކު އެއްފަހަރު. ހެނދުނު އަޅުގަނޑު ފެން ޖަހަނީ އާންމު ގޮތެއްގަ ހުރިހާ ގަސްތަކަށް ވެސް ފެން ޖަހާނީ ހެނދުނު. އެހެންވީމަ މިގޮތަށް ހަމަ ގަސްތަކަށް މިހެން ފެން ސްޕްރޭ ކޮށްލީމަ ވަރަށް ތާޒާކޮށް ރީތިކޮށް ގަސްތައް ހުންނާނީ ހަމަ އަބަދުވެސް ފެހިކޮށް. އެއީ އެއްކަލަ ފަތްތަކަށް ވެސް ފެން، ހަމައެކަނި ރޫޓް ނޫން، ފަތްތަކަށް ވެސް ފެން ލިބެންޏާ ގަސްތައް ތާޒާކޮށް ހުންނާނެ. އެހެންވީމަ މިހެން ހަމަ ފެން ޖަހާލުން ވަރަށް މުހިއްމު އިނގޭތޯ. މި ދެން އަޅުގަނޑުގެ ތަޖުރިބާ، އަޅުގަނޑު މި ގަސްތަކަށް ފެންޖަހާ ހަދާ ގޮތް އިނގޭތޯ. އަދި އަނެއް ފެންޖެހުމުގަ ވެސް އަދި އަޅުގަނޑު ބުނެލަދޭނެ އިނގޭތޯ. ގަސްތައް ފެންޖަހަން ބަލާލާއިރުގަ އެއްކަލަ ގަސް ފެން ބޭނުންވެފަ ހުރިއްޔާ ބޮޑަށް މިހެން އުފުއްލާލާފަ ބަލާލީމަ ވެސް އިނގޭނެ އިނގޭތޯ. މިހާރު މިހެން އުފުއްލާލާފަ ބަލާލީމަ މީގަ ބަރުދަނެއް ހުންނާނެ ފެން ހުރިއްޔާ. އެކަމް އެއްކޮށް ހިކިފަ ހުރިއްޔާ ލުއިވާނެ. އެހެންނޫންތޯ؟ އެހެންވެ މީވެސް އަޅުގަނޑު ތަޖުރިބާކޮށްފަ ހުރި ކަމެއް. އެހެން ހަމަ ގަސްތައް ފެން ހިކުނީމަ ވަރަށް ބޮޑަށް ފާހަގަވާނެ. ޕޮޓް ތެރޭގަ އަތް އަދި ނުލާވެސް އުފުއްލާލީމަ އެގޮތަށް ވާނެ އިނގޭތޯ. އަދި އުއްމީދު ކުރަން މި ގެނެސްދިން ފައިކަސް ބެންޖަމީނާޔާ ބެހޭ މައުލޫމާތުކޮޅުވެސް ތިބޭފުޅުން ހިތްހަމަޖެހޭ ރަނގަޅު މައުލޫމާތުކޮޅެއް ކަމަށްވީ ކަމަށް. އަދި އަޅުގަނޑުގެ މި ވީޑިއޯއަށްވެސް ލައިކް އަދި ޝެއާ ކޮށްދެއްވާތި. ނިންމާލަމުން ހަމަ ބުނެލާނަން، އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.